ยามมื้อโทร โทรดีดี มันเป็นกันสู่คนบ่หรือจั่งใด บ่เข้าใจ หันไป โอเค โล่งบ่ ครับ หว่างหั่นนี่ขี้หูเปียกเต็มหู เออ เฮาติ จักสิไปหาแคะไสเว้ย แคะเองก็บ่มีแฮง คือมีคนแคะให้เว้ย แม่นครับ คันมีคนแคะให้มันก็ เออ สำบาย ดีไปอีกแบบ แม่น สิไปหาอ้ายก็อยู่ไกลเว้ย เนี่ยอ้ายเขาก็เป็นช่างตัดผมเหมือนกัน โอ้ ข้างนี้คือคักแท้ บ่ธรรมดาตัวนี้ ผมบ่ค่อยคัตเตอร์บัตร ผมมีแต่คุ้น อย่าใส่คัตเตอร์บัตรเด้ ผมย้านผม คัตเตอร์บัตรใส่แต่ยามมันหลังอาบน้ำแล้ว ผมเอาแบบเหล็กนี่นะครับ ขูด มันคันดีๆ ผมก็ใส่ตัวเหล็กนะ ที่แก้หูเหล็ก ว้าว ฟดจวดจวดเลย แม่นครับ ฟดให้หูเลย แคะหูมา 10 กว่าปีเลย จนขี้คร้านแคะ เป็นยังไง เป็นยังไง ขี้คร้านแคะ ที่แรกอ้ายเซาไปรอบหนึ่ง อ้ายเซาประมาณ 2 ปี 3 ปี อ้ายเซาแคะ มันเสียเวลา แต่ว่าบาดนี้มันยังมีลูกค้าแบบ เขาเจ้าเรียกร้องไหม ครับ ช่าง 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 แคะหูเนี่ย เจ้าคือบ่แคะคือเก่าอยู่นี่ ก็เลยแบบ โอ้ย ว่าสิเซาเลยอะเนี่ย มันก็ใช้เวลาโดน ก็แม่น มันใช้เวลาโดนละบาดนี้ พอแคะราคาแพงแล้ว โอ้ย อัน คือแพงเด้ เพิ่นว่า เอ้า ครับ ข้อยแคะหูหัวหนึ่งนี่ ข้อยตัดผมไปเลยสองหัว แม่นครับ ก็เลยว่า โอ้ย ก็เลยเซาดีกว่า ว่าซั่น บาดนี้ทนความเรียกร้องของลูกค้าบ่ไหวติ ก็กลับมาเฮ็ดคือเก่า ผมเนี่ย บ่มีคนหา ผมเลยแถมเลย ไปโรงพยาบาลพอดี ฮอดแก้วหูบ่ ก็บ่ครับ บ่ฮอดบ่ แต่ก็ไคฮอด ขวก ขวก ขวกแล้วนะ เออ โอเค นี่ ซั่นก็ยิบตานี่ฮู้เลยว่าฮอดแล้ว อ้ายกะจั่งซั่นนี่ ลางเทื่อลูกค้าเพิ่นก็ยิบตาปั๊บฮู้เลย ฮอดแก้วหู ฮู้เลยว่าฮอดแล้ว กะเอานะ ประสบการณ์ อีหลี อันนี้เรื่องจริง บางคนมันเฉยๆ แต่พอขยิบตานี่ฮู้แล้วว่าฮอด ฮอด เฮาก็ค่อยๆ ฝุ่นไป นี่ ทางเฮียงบ่ได้เด้ เสียวอยู่เด้ครับ ครั้งแรกมั้งผม ครั้งแรกกันวะนี่ แม่นครับ เป็นจั่งใด มีความรู้สึกจั่งใด ก็ดี สำบายปะ สำบายดี เออ ก็จั่งว่าลูกค้าติดแคะหู โอ้ย หลายคนเนี่ยแบบ ตัดแคะ ตัดแคะตลอดเลยนะ ตัดแคะหูพี่ ตัดแคะหู งั้นมันพักผ่อนแบบนี้ แม่น ได้พักผ่อน ผ่อนคลายหู แม่นครับ ผ่อนคลายสมอง บางเทื่อเฮาแคะเฮาหมุนไป ดังโคกคากโคกคากอยู่ในหู มันก็เฮ็ดให้สมองผ่อนคลาย แม่นครับ ได้ช่างผู้สาวมาแคะแฮ่งดีแล้ว แจ๋วเลย สุดยอดเลยนะครับ พี่แบบ จ้าพี่ หวานๆ เว้าหวานๆ นี่แจ๋วเลย คักขนาดอะ พี่ สิดี ขนาดเลย คือสิฟินไง ทั้งเสียวทั้ง บ่อื้อเนาะ เป็นไง โล่งบ่ โล่งครับ โอเค โอเค